한치 같은데? 한치다. 어우 사이즈 좋은데. 짧았네. 선생님 유튜브 이름 뭐라고 해야 돼요? 행복의 나 TV. 행복이? 행복이와 나 행복. TV라면 나와요. 이거? 이거? 네, 이거 하겠습니다. 고맙습니다. 그럼 오늘 아까 잡아가지고 죽어버렸는데 어떡하지? 올라갔어요. 아 저는 전혀 몰랐어요. 그 아는 사람이 저희도 여기 얼마 안 돼가지고. 네, 뱃사람이라서 나도 알고 있는 거고. 요즘에 저기 알잡지라고 해서 저 외도 쪽에 통발 났는데 문어 그 하나 사이에 잔뜩 들어가는데 그 사람들 다 달라가 버렸어. 아는 사람도 다 달라가. 가벼운 거 아니에요? 계속 돈 먹는 거야. 장기는 게 아니고 저는 우리 건자들도 못 오게